အားလုံးပဲမင်္ဂလာပါခင်ဗျာကျွန်တော်တော့ဆက်အောင်လိုက်ပါဒီတစ်ခေါက်မှာတော့စာရေးဆရာကြီးတကုံရွှေများရေးသားခဲ့တဲ့ထူးဆန်းသောအိမ်မက်ဆိုတဲ့ဝိတုဇာလံတစ်ပုဒ်ကိုတင်ဆက်ပေးသွားချင်ပါတယ်ကဲအစီအစဉ်စလိုက်အောင်ကျွန်တော်ကပကြီးဆရာမို့လို့ပြောတာမဟုတ်ဘူးခင်ဗျပကြီးပညာရရဲ့နည်းနည်းမှုတွေကပြောလို့မကုန်နိုင်ပါဘူးဥပမာပကြီးတကားကိုကြည့်ရင်ကားပေါ်မှာစိတ်ရွှင်ဖွယ်၊ကြည်နူးဖွယ်၊ဝမ်းမြောက်ဖွယ်၊ဝမ်းနည်းဖွယ်၊လွမ်းဆုပ်ဖွယ်၊စိတ်ဆိုးဖွယ်၊အားတက်ဖွယ်အစရှိတဲ့အချက်တွေကိုတွေ့နိုင်ပါတယ်။ပကြီးပညာကသူခုမပညာရထဲမှာတော့အတော်ပဲရင်ကျေးသိမ်မွေးတဲ့ပညာဖြစ်တဲ့အတွက်အခုမြမခေတ်သိထူထောင်ရေးမှာလည်းအားပေးထိုက်ပါတယ်။လူနဲ့လူချင်းအစဉ်အတန်းအနှိမ့်အမြင့်ခွဲခြားခြင်းမှာလည်းရင်ကျေးခြင်းပေါ်မှာတည်ရှိရတဲ့အတွက်ပုံမမြင့်မြတ်တယ်လို့ယူဆရပါတယ်။ရုံလုံးပေါ်ရင်းနှီးအကြောင်းစကားဆက်ပြီးတော့လာလိုက်တာစကားတော့နည်းနည်းရှည်သွားပြီဗျာ။ကျွန်တော်ဆိုလိုတာကကိုလက်ကျန့်ခိုင်ရေးပညာ၊ကာယဗလပညာ၊တနေတော့ရန်ကုန်နေပြီးတော့စီပင်အဖွဲ့အစည်းပညာရေးဌာန၊ကျောင်းပိတ်ရက်စာသင်တန်းနဲ့ဆရာအဖြစ်သင်တန်းကျောင်းဖွင့်ပွဲမှာဥစိန်ရွယ်အမင်းရှိသွားတဲ့ရုပ်သင်ပညာဆိုတာယောက်ျားကလေးများသာမဟုတ်ပါဘူး၊မိန်းကလေးများသာလိုပါတယ်။ယခုမိန်းကလေးတွေကတော့တနေလုံးအလုပ်တိုက်ထဲမှာအလုပ်လုပ်၊အိမ်လုံသမားတွေကလည်းနေထွက်ကနေနေဝင်အထိတနေလုံးဇာထိုးပန်းထိုးစက်ချုပ်အလုပ်တွေကိုလုပ်ညနေအလုပ်ဆင်းလို့အညောင်းဖြစ်ချိန်မှာဘာလုပ်ကြတယ်လဲဆိုတာကိုသိရလားခင်ဗျာကိုလက်လှုပ်ရှားမှုကိုဘာတစ်ခုမှမလုပ်တဲ့အပြင်မျက်စိကိုပို့ပြီးတော့ညောင်းစေတက်တဲ့အချိတ်ပြပွဲကိုသွားတယ်ဝတ္ထုကိုအိခါနီးတီဖတ်တယ်သကောင်ကျော်အောင်ပိုကာထောင်းတယ်နေရတဲ့နေရာချင်းချင်းကြက်ကြပေအစိတ်ခန်းထဲမှာဒီလိုမင်းကလေးတွေမှာရှူနာရှက်ကုန်းဖြစ်ပြီးတော့မိရနာမရရင်ဘသူများရအောင်မလဲခင်ဗျာမျက်နှာပေါ်မှာပေါင်နာဖြူဖြူကလေးတွေရိုက်ထားရင်သူတို့ကိုသူတို့လှလှပြီးလို့ထင်နေကြတယ်ဘလို့အချိုးစားကြမှလှတယ်ဆိုတာကိုသူတို့မသိကြဘူးလှတမျက်နာရင်တကိုယ်လုံးဆိုတဲ့စကားရဲ့အဓိပ္ပာယ်ကိုသူတို့နားမလည်ကြဘူးဒါကြောင့်ကျွန်တော်ဖြစ်မိမယူရင်တော့ရှူနာရှိုက်ကုန်းနဲ့နှကမ်းမှသွေးမရှိလို့ပန်းစီစိုးထားရတဲ့ပါဇက်တွေကြောက်ဖြူရုပ်လိုမျိုးပေါင်နာရိုက်ထားတွေကိုမယူဘဲနဲ့လုံးကြီးပေါက်လာတောသူဝဝလေးကိုပဲယူတော့မယ်လို့စိတ်ကူးထဲထားတာပဲဗျာအထက်ပါဟောပြောဝဲပြီးတဲ့အခါမှာတော့ဩဘာသံများရုံတရုံလုံးစာစူညံလို့သွားပါတယ်အထက်ပါစကားများတော့ပကြီးဆရာကလေးမောင်စိန်လွင်ရကာယပလဟောပြောဝဲတစ်ခုမှချေဟန်လက်ဟန်နဲ့ဆရာထက်တန်စွာပြောဆိုလျက်ရှိလျာသူ့ရဲ့စကားဆုံးမှာတော့အချို့မယွံ့ပြိုလေးများကမောင်စိန်လွေကိုမျက်စောင်းထိုးပြီးတော့ကြည့်ကြပါတယ်အချို့ကလည်းရှက်ဟန်နဲ့ခေါင်းငုံပြီးတော့နေကြပါတယ်ရှေ့ဆုံးတက်မှမယွံ့ပြိုလေးတစ်ယောက်ကတော့မောင်စိန်လွေကိုစိတ်ထဲကနေများစွာချီးကျူးလျက်ရှိပါတယ်ထိုမိမပြိုမှာမိမတို့ရဲ့အစင်းအလှဆုံးသောအရွယ်အသက်20ကျော်လွန်သေးရန်လက္ခဏာမရှိပါဘူး9နှစ်ထိုးတော့ဟောပြောဝဲပြီးရနဲ့မောင်စိန်လွေလည်းမိမိရဲ့နေအိမ်ရှိရာပန်းစိုးရန်ကိုပြန်ခဲ့ပါတယ်မောင်စိန်လွေရဲ့မိဘများမှာဇာတိမျိုးရိုးအဖြစ်မင်းမျိုးဖြစ်ပြီးတော့မောင်စိန်လွေကိုယခုခေတ်တဲ့အစိုးရဖွဲ့မှာအ ਨੇ စုံအောက်တန်းနိုင်ငံရေးဝန်ထမ်းဖြစ်ကိုရအောင်လို့ကြိုးပမ်းပေးခဲ့ပါတယ်။သူ့ရဲ့အကူမှာခရိုင်နယ်တနယ်မှာခန္ဓာချင်းကိုခံခဲ့ရလို့မောင်စိန်လွေကိုမြို့မှာမနေဘဲသူနဲ့အတူလိုက်ပြီးတော့နေဖို့အတွက်ခေါ်ပေးမိ။မောင်စိန်လွေရဲ့စိတ်တော်မှာမိမိအပေါ်မှာအထက်ကတိုက်ရိုက်ဖြစ်စေ၊တွယ်ဝိုက်ရေးဖြစ်စေ၊ဩဇာပေးခြင်းကိုခံရတဲ့အလုံမှန်သမျှကိုဆက်ဆုပ်ကမိမိရဲ့ဝါသနာပါတဲ့စုတ်တန်တဲ့ပကြီးအလုပ်ကိုပင်ရခင်ရကဲ့သို့ဆက်လက်ပြီးတော့လုပ်တော့မယ်လို့တန်ရိတ်ထန်ချပြီးပန်းစိုးရဲမှာ30ပေးရတဲ့တခန်းတခန်းကိုငှားရငါအလုပ်တိုက်ဖွင့်ခဲ့ပါတယ်ဓာတ်ပုံများကိုပုံကြီးချဲ့ခြင်းပုံတူရေးကူးခြင်းလူပုံကိုကိုယ်တိုင်ကြည့်ပြီးတော့ရေးဆွဲခြင်းတို့မှာမောင်စိန်လွေကလူအများကြီးမွန်းခြင်းကိုခံရတဲ့အပြင်လူကိုယ်တိုင်ကြည့်ပြီးတော့ပုံတူရေးဆွဲရမှာအထူးပဲကြွကျင်ခဲ့လေရာဝင်ကြီးတယောက်ရဲ့ပုံကိုသူ့ရဲ့အလုပ်တိုက်ကိုလာပြီးတော့10မိနစ်ခန့်မြကြာပြီးစီစည်းနဲ့ရေးဆွဲပေးရတဲ့ပုံတစ်ပုံကိုဝင်ကြီးက250ပေးပြီးတော့ဝယ်ယူပါတယ်တို့ဖြစ်တာကြောင့်လူကုန်ထန်အချို့နဲ့တကွခင်မိပကြီးပညာကိုအားပေးလို့တဲ့သတိသကြွယ်များနဲ့တခါတရံသူတို့ရဲ့သားသမီးများတော့မှမောင်စိန်လွင်ရဲ့ပကြီးခန်းကိုလာပြီးတော့အလုပ်အနှံကြပါတယ်တို့ဖြစ်တာကြောင့်မောင်စိန်လွင်ရဲ့အလုပ်မှာပြင်းပြခြင်းအဖြစ်အခြေခံနိုင်ငံဝင်ထန်အရာရှိများထက်ပိုပြီးတော့ကောင်းမွန်ခဲ့ပါတယ်မောင်စိန်လွင်အလုပ်လုပ်တဲ့အခန်းရဲ့အပေါ်ထက်မှာမြန်မာဓာတ်ပုံဆိုင်တစ်ဆိုင်ဖြစ်ပြီးတနေ့တော့တနင်္ဂနွေနေ့တွေလောက်တွင်ဓာတ်ပုံဆိုင်မှာဆင်းလာတဲ့မင်းမပြိုနှစ်ယောက်ကိုဂရုစိုက်ပြီးတော့ကြည့်မိပါတယ်၎င်းတို့နှစ်ယောက်နဲ့တယောက်မှာရုပ်ရည်အဖြစ်၎င်းကိုလုံးကိုပေါအဖြစ်၎င်းအတော်ပင်ကြည့်၍အချိုးစားကြတာကြောင့်ပကြီးဆရာတို့မြည်သည်မြည်သည့်အရာဝတ္ထုကိုမစိုးအများအဖြစ်တော့မိမများကိုကြည့်တဲ့အခါလူသားမန်တို့ထက်ပိုပြီးတော့လေးနက်တဲ့မြင်ခြင်းအဖြစ်မြင်တတ်တဲ့အတိုင်းမိမိရဲ့ပကြီးကားရေးဖို့အတွက်စိတ်ကူးရပြီးဒီလိုမျိုးဂရုစိုက်ပြီးတော့ကြည့်မိခြင်းဖြစ်ပါတယ်အနီးကိုရောက်တဲ့အခါမှာမိမပြိုကမောင်စိန်လွင်ကိုရခင်တော်ကတွေ့မြင်မှုတဲ့အနေမျိုးနဲ့တစ်ချိန်မြကြည့်ပြီးတဲ့နောက်ခေါင်းငုံသွားပါတယ်သူ့ကိုငါမြင်မှုပါလေဘယ်မှာပါလဲ
อ๋อตรียาวีตอนนี้อ่ะอุ้ยสาวไม่เหยียกายาเปล่าหอบเยาว์ไว้มาเว้ยงานนักแค่นี้โซเซดีเจ้าพี่อยู่รูมิวปาวนาใหญ่ได้รูมิวจิมูโซเรจังพี่รู้ว่าเชื่อสงเดียนแล้วเข้าสาวพี่อยู่ตรียาตัวเว้ยเฮ้ยอะคุ้มมามีวีรูตัวไรบารีไม่มาอยู่เอ็มยันนามาน้องสาวตัวมีเกตุสีเนียเจ้ามองสิ่งเลี้ยงไว้สัตว์เดียวน้องสาวไรบารีอ๋อจะเป็นอะไรเจ้าล่ะโอเคฮอรี่อ่ะยัดเช่นเนี้ยส่งนู่นรู้ปะที่มาเนี่ยจะล่าเช่น โอเคฮอรี่อ่ะยัดเช่นเนี้ยส่งนู่นรู้ปะที่มาเนี่ยจะล่าเช่นโอเคจะน้อยเอาดายที่มาวะวิ่งจ้าบ่าวละล่าจ้าบ่าวแต่เทม่าประตูมาไม่ใช่บ่าวอู้รู้ข้อเรียกค่ะตู้เย่พ่อเนี่ยเงี้ยเสียงแต่แดนสีเนียเจ้าลาบ้าอันนี้ยงบาดาเปลือบเปลี่ยวสุดๆเนี่ยจะข้อละเจ้ามองสิ่งเลี้ยงเอาแค่เนี่ยมาทันชาบารี มันจะมีมามองสิ่งเลี้ยงตัวเพื่อเดียวกับเมื่อเลี้ยงแม่ได้ชอบบ่มาแล้วเพื่อเนี่ยมุมยาวจุดาบีสวยบ่มาชาราบารีเต้าจะว่ากันยาแล้วเพื่อเดียวเองก็มีอดีตไม่สวยสุดาที่รู้บ่ชาวเดียกขามาเลยวิ่งเงี้ยจ้าบ่ท่านเนี่ยเป็นมามีนี่จ้าบ่ตอนนี้กันยายังว่าต้องมาเซ็นแล้วมันนี่บารีฮอรี่อาตัยอารมณ์งาสัตว์แล้วอารมณ์เบาบารีมองสิ่งเลี้ยงที่ข้าเบียร์ยังสบู่ชาดูเนี่ยสิเลีย ย้อนว่าเราเพื่ออยู่ที่ใช้ในใจตัวเบียร์เนาะมองสิ่งเลี้ยงต้องเดินในลำมาอุ้มยาวจีเลียสิบารีย้อนว่าใจเชื่อมาสวยทารีสายบ่มีอะไรเป็นสิ่งที่ฮอบเยาว์เวกเรียฮอบเยาว์เวสิจะมาบ้าสิเรนไม่มีเอามาตาบูราเจ้ามองสิ่งเลี้ยงไม่รู้ว่าดีเกียบารีท่านเอกกูสิ่งเลี้ยงฮอบเยาว์เวมาเบียวตัวอะไรอารมณ์อ่ะไม่ในจีเวนอ่ะไม่น่ารู้บ่ายจะช่วยเราใช้โซ่มาลำมาเบียวเดาบุโซ่โซ่เช่ ปีนี้มันจะได้หายใส่โซ่มาบูซามาเนี่ยยงพี่ชาวจ้าพี่ไม่มาพี่เช่าจ้าส่วนชาวจ้าในดูมาไม่มาส่วนไม่มาในดูมาใจเด้อท่านในนี้บ่าวพาลูกมีอะไรเลยครับเนี่ยยงว่าสาธุเป็นทุกอารมณ์บารีเข้ามาเลยครับเนี่ยรู้แล้วพี่อยู่ตุ้มยาเอามาใจยาเลยอารมณ์อยู่เว้ยทวีไม่จะเล่างาเสียเช่าเสียเล่ายาเลยเสียมาเลยอ่ะไม่งอใจดีเลยเช่น มอบสิบบอบยาคุ้ยกูเนี่ยกูบอกตะคุรอตรีท่าเปรอมาอันยามแค่เนี่ยจะมาเองเลยไปยาวเด็กขามยาจารอตีบาลีไม่ใช่อะคุ้ยตีเนี่ยวิเวฮะอะไรนี่มียาใจหนอลากเอฟามีที่นั่นรู้ไม่มาเปลี่ยนเนี่ยวดูอันเดนจะวิพิลุมองสิ่งเลี้ยงนักสับปีรอบยันจาวารี ลูกพี่เนี่ยเบียวรู้มาจะเล่าที่เจนี่รู้แล้วพี่รู้เบียวส่งเฮียเจ้าชาวจ้าก็เลยอยากทราบดีมีตอนนี้อาพี่ชิดใจสักครับเบียวมีมันตอนนี้เลยมองสิ่งเลี้ยงอ่ะชิดใจเด็กเช่นนั้นไม่อยู่เนี่ยไงมีมาเบียร์แล้วเจ้ายงกูรันด้วยไม่ยานายเอาชีนีบารีย้งอารอจะนี่นี่มามองสิ่งเลี้ยงสาบีรอบเบียวเลยไม่รู้เบียวเลยมีบารีตัวมาเบียวพี่ดาวเลยมองสิ่งเลี้ยงตีไปไหมมองสิ่งเลี้ยงมาตามไม่อาชีมชีอยู่รอย้งอ่ะมันดีไม่เลยมันจีบูบ่าว ตู้ยาเอาดาวน้องเจนทับีดอเจ้าเลยอ่ะน้องเพื่อนข้างวิ่งบีดอจีมีไปไหมเลยไม่มาเดียวนี้ไทยเนี่ยยี่ชีสโซโลมันตู้ยาเจ้าไม่มาแล้วชีมันชีเจ้าของตาตีบารีทับีแม่รูบิโอเข้ามาเข้ากูรอแต่เทช่ามันตียาตีบ่าวเดียวเนี่ยเดียวตีจวงไงตีมาต้องลาจะจอมยาจ้าชีเกวีนาวอารมณ์ลาตาเรียนยาเดียมาน้องยังเอ็นเชื่อวันนั้นมามองสิ่งเลี้ยงยนุสก้าสมีเบียวสูดีเอชีจ้าบารีเดียวมีน่าเดียวจีก้าแต่เจ้าสิ่งนี้เลี้ยงชีเนียบีเอาว มองสิ่งเลี้ยงร้ายอย่างเอามาเช่นสบายทุบปอลเลียสิ่งเดียวยามีนาเกลียวแล้วก็ปลาละเดวิสามยาเอามาไม่หนูมูพองอ่ะมาเทนเทนสิ่งนี้เลยโกลงเกลียวแล้วก็แต่เจ้าใส่จีนีบีโร่แต่ส่งทุกอย่างมีเกตุเลวิโรมาอาชาเปล่าเลยตัวบารีย้อนอะไรมองสิ่งเลี้ยงเจ้าเกี่ยวไม่แม้จีชูเลียสิบารีย้อนอ่ะเสียยันติจีเรียไม่เลี้ยเดียวพี่เดียบีไม่แบบอยู่ในยาวจ้าบิวรู้สัตยามาไม่มามีอาสาเดมีแม่นาตาปีมาตา ชาวจามีอาเปลี่ยวเงี้ยเจ้าจงจิตตุเดียวพี่เดียได้มองสิ่งเลี้ยงที่รู้มีอยู่เยอะๆเดียไม่พ่อยเงี้ยเช่นพี่บารีทวีแม่จะเล่าที่เจนีบารีเนี่ยมองสิ่งเลี้ยงจะคู่เชิงตัวได้เอาเช่นในปัตตาบีโร่มีดีเชิงวิวมีมาเบียดีละเจ้าเอ็งอันนี้บารีอาเจ้าเลยตีลูบารีไม่มารู้มีดีไม่มีรู้ตีลูเรื่องลูซานาวชาวจามีอาถ้าดาวมาเอ็นดูรีมาเซนายองสีได้ยาละเจ้าเนี่ยว่ามองสิ่งเลี้ยงเปล่าเลยก้าอู้ก้าของงงบีโร่ กูใส่เลยมาไม่มาไม่ใช่อยู่แล้วหรือไม่ได้ปารี
Mana aku beli amala, lain beli amala ni orang. Beli je nak beli, beli dah dulu beli apa? Beli mana muda mana beli dah. Tapi yang si lebo, si ke ubah ni, aku ramu si lebo. Pasal kami ada sih. Mereka tahu yang ya buleh ni orang, alang tiga kami. Tapi yang siapa mahu suruh jiwa, kau sendiri ada apa lau si bilai? ต้องสักคนเนี่ยเนื้อเธอเล่นได้ดังจีเลยนี่เปล่าต้องยกดังสองเงี้ยเลยเอาละเอาเดี๋ยวเนี่ยถ้าเจ้ากูเส้นเลือดเพี้ยนนับได้ยาวอยู่บนยาเรามาสิบเบียบเบียบไปพับเชือกสิบเบียบอะไรเช่นเส้นสายจีบเอาละเนี่ยนับได้ยาวอยู่ไม่มาเราเดือดรัวสิบเก้าในมาเอาไม่ละโอ้กูเส้นเลือดอะไรมาหกดาเรียวด้วยเนี่ยโอ้ ด้วยเรื่องเล่มหกเบาเจ้าอย่าใส่เท้ามาเอาสวยนี่เลยปัทมาไม่มาเอาบ่มาหรอกแม่ไม่ดีอาสู้แกเลยที่รู้ว่าอัตตาเกลี่ยสั้นเนี่ยเป็นสิ่งที่เราไม่มีอยู่อยู่เอสุรอเทนต์โลเลปปี้ไม่เอาใส่มาเก่าเราแกเลยที่รู้อัตตาดาวมันมีอยู่เป็นมาไม่เอาเลยกูเส้นเลยเชื่อไม่เนี่ยที่บ่มาบ่เก่ามาเลยไม่ดีอาเพื่อตัวเองต้องมีตัวเองละกูเส้นเลยเจ้าสู้ไปหรอกที่เอาบ่มาเอาเรื่องใส่หน้าตัวเลย ที่เราเล่นสมัยสมัยวันนี้กูเส้นเลยเองชูไทยเนี่ยตีอารมณ์มาแล้วเชื่อรู้ไม่ได้เจ้ามองเส้นเลยเลยแต่เจ้าเส้นยังเลยสิ่งเดียวเนาะที่แม่มาเบี้ยวเงินตลอดพี่นี่เลยที่อาเชียร์เลยเลยตัวดูตัวน้าเลยเลยไปทราบไหมมาทราบไหมมาอุ่นยังเหรอเบี้ยวเลยค่ะยังอะไรแต่เจ้าตัวเวสเซนซ์อะไรสิบารีที่น่าดูเชื่อมาตอนนี้เนี่ยด่านเนี่ยมองเส้นเลยเลยเอ็นดูเปลี่ยนไปบารีแต่เพื่อขมิ้นใจเลยค่ะ แต่นี่ตอนมันเข้ามามองเส้นเลยอ่ะเปลี่ยนเส้นตอนนี้นั่นเองยังทำของเจ้าละบารีที่เชื่อมาเนี่ยอ่ะปวดดวงลงจีเทวเป็นทุบอยู่ในยามะมองเส้นเลยอยู่ในยาทั้งยังเปรียบเนาะเป็นอะไรกูเส้นเลยสิเป็นอะไรมีอะไรสิเลยอะไรลุ่มไม่ได้ยาเมื่อสิเลยอะไรมันหอบเบาอย่างยังสิอยู่ตรงนี้ตั้งแต่หลังกี่ราวไปป้าเจ้ามีอะไรทุลุเลยกูเส้นเลยอ่ะเจ้าทุลุบอกเนี่ยยังสักการะคงเปลี่ยนสิ่งสิ่งดูแลละ ยงอ่ะมองเส้นเลยอ่ะจะคู่กับข้ามีมีมีอยู่ชิดใจสักการ์เปียร์เราไม่สูบีดอกไว้ไม่เอาเลยสิเดียวเจ้าเนี่ยน้ำมันท่าได้ของสิ่งนี้ไปเลยที่น่าอาจารย์จะเรียกข้ามาภาษาข้ามีอะไรกูเส้นเลยเอลูไม่เลยอ่ะภาษาข้าเลยสุราวงเปียร์กันมายงสีมาเว้นแค่เจ้าคู่ต่างอะไรไหมเช่นปลุกเว้นแค่เจ้ามีอะไรเปียร์ยามไม่สักการ์ยงใส่สูไม่สักการ์มูลเปียร์เราบ่ถ้าเจ้าเปียร์ยังใส่ไม่สูอยากบุษเรื่องเว้นแค่เจ้าบ่ ที่ข้าเนี่ยว่าเลยเช็คเห็นว่าถ้าปูบีว่าตั้งแต่ยามเกมเช้าข้างงูเลี้ยสิบารีมองลูน้ำมาลูเช็คเห็นอะไรลูมีไว้กูเส้นเลยเปลือกสกามีมูลูเนี่ยว่าใส่สัวมาเลยกูเส้นเลยอ่ะเต้าเนื้อส่วนเนี่ยว่ามันเยี่ยมเอาเอี้ยบีที่ลูเช็คเห็นอะไรลูเจมูลูเปลือกขาดไปที่สกาวเนี่ยเปลือกบวกด้วยต้องยังเส้นสบายบีน้องสาวเนี่ยต้องพอดูมาเปลือกเราไม่สบายบีเอาคู่ด่ากันเลยไปไก่เปลือก ยังใส่ไม่สบายอู้พ่อแม่ยังสิเนี่ยจีเสียผู้เลี้ยงเก่าเนี่ยอาณาบุเลี้ยงเก่าเนี่ยใส่สูสีอะไรเก่าเนี่ยเปล่าโอ้กูใส่เลยอะไรใส่ไม่สบายอู้สมาร์เบย์เฮ้ยที่รู้เนี่ยมันจะมีอะไรใส่เด็ดเต็มอันเนี่ยนี่ปอนยังไงอ่ะแต่เห็นสัตว์เสียจีเดียวเองนี่ปอนมีตัวมีมันก็เสียอะไรได้เจ้าเสียเดียวเองแล้วได้เอาชาลาบีรอใส่เสียจีอ่ะ ขมิ้นรูปมาขมิ้นตัวมีกลิ่นเรียช่อเรื่อยๆเลยลูกเชื่อไงมาเจ้าจานี่เดียดได้เจ้าตัวยาตลอดทุกเพียงเมียนาเปล่ากลิ่นเรียตอนนั้นก็มาเราชิวไปถ้าไม่แล้วเสียจีตแล้วมันนี่อาเสียตัวบีเลยขมาเสียบวันนี้คุมาอาช่วยกังก้าไม่ยอมเบียกเลยเช้าอย่างทำไมยังเสียบีเราเยี่ยชูนี่เอาตัวลูกตัวลูกยังกลัวงูเผาจีจีนานี่นั่นมันนี่เราเจ้าเสียบีเราจีเกลี่ยแต่ชัวร์เลยละมาว่าแต่ลูกแต่ชัวร์เลยเมียนาเราชัวร์ไปแล้วเปลี่ยนกงลูกแต่ชั
ดีลูกฮาริโอตาตุยารีขมยารูปมาบียาเมงเลรีกายาบลามาไลซายโนเปมาลาบิโรเชตัยมาอทูจีวายสุรารีเปมาเวนัยมาเมเลรูเปียวราโอญวยดีลูกโกเซนลุยยาเปลี่ยนบีขมยาเปียวอะไรเข้าบาลีเมทวิเมกายาบลาไลซาบิโรซันนมูนาจูลาอ่อตวนช่อเปลี่ยนช่อลาเรมีมามาเลรีอะมีอาจิชิบาเรก็เกจจะแตนดูรีบลาวช่อช่อตะเคช่อเรมีมามาเลรีมันมีบูสุรา
kamyang kura miyaya li melu piyam piyolai da ho. Tiro tu ale, kao ma bi piya. Mengli diyao lao chou piya zama. Luo ma piya naye, dapo me piya ba ro. Take lu kamyang e dapo chou ka tpo chaye, se yang song ne pong ji dapo le chou shu ba ome. Luo chi biro pong du yeso re niya ma, kamyang e name u tenhe sa tai tatai ka piyolai lo. Chou du taya uwe miro la ghe ra ve lu piyolai ho. Di tenhe sa siya ji ya, ingli lu lele wewe piyota de. Tiro ko sen lu ya, Pongsoe kane mengli itwa ye, se yang song ne pongdu uji yeswe de akha ye. Kamiang palak bina ima lelu miro, tuga tongyang bifa melu piyori. Diya tau na ngaya tau ne, dhane nao song liya ne apodamiya jari. Da song yaku piyora pamiang piyata le kusen lu ye. Pamarong piyapa u, kusen lu ye lew lakhan lai daka, alo yame ngwi liya naka ni, nyong antwa ngwi na yao jiwe thabi da ba. We are out of hope by a go same way, eh? Tavi may just see as you say. Tavi may dilo see our new way. To do announcing a Yamaro, Tita Dama, Pamamia Sine, so worry, Pondu, Yeswaja di Ravela. A hook is saga, Pama Maria, the K and the K Chore Hajino, to do announcing and do yo, a she do yo, Alo, Machabuzo de Chow, call you book Kesava. Shine a little tense the Akesa Mubau. Nivaushe, Palu and eat Hamune Tayamale. Say good hara aro, tamayin shabi ro komien de guwa ma. Go kanyan nyo tabi, kasang saong latao ni gongli me tene. Diya da poa daima we. Da soin tatin zaayi de ma, tapo ni paari miya, pa ne oma la kusen le. Oh, ma pa ziya ba u, toro nipo ma kasen doa ba. Di na ngay oma yao ba u lo piyo la ya. Nyonga, mao se ulen piyo le zikao mo pe lo re bie, mimi gu raya le, miya ma ma gali miya miya na la talao. Go let Jankai down demi. A say a mere bibi labaja machilu, biosura, makana najao. Now so ma to bodu like bari. Go say noya, di nebi or kuloma. Yon de yao, where jido mi and la. Go say noya, messi de maro. Di di out heavy and noye. A ho bela go say noe. Take your abo, noye. Gai, tapin, the bodu like babi, shen lo biola ya. Noye, the bow, me om yanebe. Nibon the Rinsa Siajima, the Poja Vipede die. Mansi Luya, Pondu Yeswebo, Yachin Nima. Nua, Manasa Tavi, Jimmo Chobido. Tanakai Jelio, how can be now? Poundane, Yanachi, and Engel, Yosabi. The Kolo, Ninu, Bibia, Lemido. Mansi Luya, a low dial, Tolagabari. Mansi Luya, Nyondra. Mimi, a Wesa can be me. Same way Pounda, Nanachi, Cosmate, Sadi Rune, and Muito no, Luru Demisi, and Tashibari. Ponsoya, can ode. ตีดันไปบารีฉันจะเนี่ยข้ามาเนี่ยว่าในสิบวันจีมีเอาทุ่นฮารีปวดดวงลงจีช่วยพลายอย่างเร็วทำไมยังช้ากะข้อมีอันนี้อยู่ลากี่บารีปัทมามาอันนี้เงี้ยเสียดลูกชีวิตไม่เลยไม่มีเลวยามไม่เลวมาโตไม่เนี่ยเป็นเสมารีนี่ตาจ้าลูกบีเอาเป็นเลยตัวเราบีมาหัวลาลูกไม่ยาหมอเซนลุยยาเลยกูขนาดนี้เลยยิ่งโมดว่ามาจ้าบารีอัทเสียงนักลีมาสู้ๆผิวเรียนด้าบ่ไปเนี่ย ช่วยพลายอย่างทำไมอยู่ช้าๆไปหรอเลี้ยมาเอาสีดูข้าก้าข้าสุดสวยจ้าเสียงเลี้ยชีเดอหมาดังอ่ะเนี่ยบุญแก่ดูผิวสดเดอทับใบงูหน้าใบใบหน้ากาเทียนชาดีแท้เทียนชาสีบารีนี่เนื้อเดอปะคงหน้าพอดีละก้าวช่วยจ้าเลยละหมาดยันหน้าพอดีละก้าวเสียงหน้าหมาดแก่ดูเจียงกาบีอพยาตังเงี้ยชูลาเลยละเดียมยาดีละก้าวช่วยไม่ชิดแก่ดูเทมัยยาเลยละหมาดยาดีละก้าวเจ้าเสียงเลยไรเนี่ยปีเบี้ยเนี่ยยันหน้าดีละก้าวพี่สาวสยามชิดแล้วเด็ดเด
Alin amau kamyao saadin biro pungpho baari. Seisea wainu ma, Luna ay atao kaindwe santa ya ma, Luna sore adi bin, Lainne patate acha ayo mishit gedu, Pajizia miyama le, Mimiru san thare duye po ma, Acho osa ane thama dpa, Acha ayo mishit bau. Patama ne epo bizi re ka ma, Dutiya ni ma salabiro yeswa bia maari. Di ni itan yeswa jin aphe, Chao ya miyote ni ma, Bizo ne ka ma. Nao diya ma ro, อากงซงเลยอ่ะพี่เสือบอกด้วยอนุกายามเนี่ยอยู่ยาวไปทุนนี่มามองเส้นเลยอ่ะย้อนอันนี้อยู่มาจากมาจากลายเอาบีอวยมาจี้อะไรเอาอาเมียเรียนเนี่ยลายเอาจะชิวไปปีนี้บีเวฮะต่อยอบบอกกุศลเลยปีรอบปีว่าบีทวีเมอวยอาจี้อะไรอาเมลูอาเมียพี่น้องลูกบ่โอ้ถ้าเกิดเหตุกุศลเลยเสียใจยิ่งอันนี้อนุสัยปีตาดานเนี่ยเป็นไง
ปจีเสียใจไม่好多呗，但买路面也是有表来开发的。牛啊，俺就为婆多，看那有文案的嘛，毛生路面牛也孬来来呗，牛也来了有帅哥。牛表现谁说嘛啦牛耶？过生路面谁过没听来呢？而且侬啊，巧也老龙帅个啦，过生路面谁的不鲁莽皮不？第二家嘛，谁对呀？不只是也是没好多呗呢，这看来表多比牛也老表个。明明呀。 牛啊，都跑都没说吧？这大楼帮队看比外面强大蛮嘛的。牛啊嘞，都跑都嘞，还能认得你也是的呀。毛生伦伢嘞，牛也过个来有秘密也进过来度，偏人说太来吧的。第六呢，阿里伢嘛咯，毛生伦伢出生的埃么的苦，明白吧的？埃么的嘛，牛啊，小朋友说他的大，不只说看那有他们人下边多文来呀。第一看毛生伦伢，谁个么瞧你那了呗？ 牛，这看来不起味了，明明也肯定没得买的。第一看牛啊，都跑出来了，看他们是呗。毛生伦也热天嘛，对面小干部了，都瞄着那边呢。他们眼下的嘛，我查的，都瞧了嘛，看是的，伸手的苗里有头壳。毛生伦有这阿三来把的，啊，给味道，那个本来没看来给人哦，先挖这点有三米多马皮把的。都买也没那么嘞，不如嘛，给都一三点木样的，拉把的苗里头嘛，多大的皮下米？ 米托么在倒巴里也洗巴里，毛生伦啊，第一看牛不嘛，啊七岁龙龙么洗多呗，牛也来他妈他喵我真路有味道，都买也行哇，这阿边塞来巴里，他喵话嘞，行哇来这里多，啊小多太阳你没多巴里，搬出来嘞对面个，没那一屁股嘛，没你端出来味这个多，说说屁嘞先用的苦肉嘛，别那路多巴里，毛生伦嘞，哎呀嘛，来路来叫。 苗老苗，旁边的几来呀，毛生生奶奶比皮匠对西伢人呢，隔壁个呀，他比，人家对为啥来个？中央三家的水果空调比热闹，牛奶的多么生凉多巴的，他比买芒果买的两百个贵买了嘛，啊，西边买三家的水果来了都热了叫，三家我买牛棉来也巴的，啊，苦白牛是有两百多牛的，怎么来过生伦是有两百八些？来吧。 过生伦也看我要多买个表价了，保守比较。毛生伦也考了呀，牛啊嘞！毛生伦也三家宝表比较细个，毛生伦也得看我来把个把的。牛啊，这从的苦，所以你比得更多，太太表价皮个，伢那么高兴的把的。再看到要价的看嘛，毛生伦也嘞，明明也出生的，哎嘛，表比较表价了。牛啊，都买也行吧，两年皮个，再留下转那套那边呢，出生的没个苗头把的。 阿玛丽，牛爷阿妈嘞，就是要讲来着，不要话你咯。当然你话，郭生伦嘛，奶奶阿票，嘛，其实也关心，偏得他们欺负了。是的，牛爷，旁边去了嘞。伢阿妈他妈，出生来着，郭生伦爷，郭生伦爷把他妈买些鸡，明年对的，而且明明平平多可可，好点么啦？阿玛丽，后来你话，第一代嘛呗。 你没骂鸡啊，少骂鸡所谓，郭生伦爷，都也都没呀。郭生伦爷多得呀，也受不了。郭生伦爷不骂，谁拿鸡拿不了？老爷们，郭生伦爷没骂的呀，都也都没路呗，这样路都也得呢，比如说他开的嘞。Hello，突然来的牛爷，哎妈他妈了，都话这么好改名，你的呀我罗没吃得着，第二妈我被拉的，你的嘞，生伦爷也是没骂的，都没得钱哦。 生伦呢？俺都明年加卡啥了嘛？俺都没瞧别的，难怪俺就一波，哪怕他妈，俺太太的也用特别来的。第六，俺妈被他嘞，恰巧那么无，你也陪恁俺呢，想必恁妈内容啊，切切切切，你给加不了，你也帮忙，等哪来做别的路标哩？别着，苗票了，牛头标哩，这看来标多少了呗？这妈嘞，哎呀，来努努几来着，没来那边，他那边过生伦有表情，我阿姐那边，可别个呀，别个呀了。 他叫两马郭生伦来对了，暴露手把的。提罗马毛生伦嘞，明明也祝你放得到，朋友。好手嘛，逮捕英吉，俺那过得太有甩头把的。英吉俺那把，我对一下三大姐姐看马着，马脚嘞，家里的苦对伢人嘞。牛啊，该几个里呢，进来抓块头比较熟的卡。初三呢，三名，跟他名，俺叫名把的，英里的苦对伢把的。提罗马毛生伦嘞，这是一个不能有酒给味道，老陪米不多个，英里的话。 演技有把米小别开发了的，好给吧，哥们
Nauta tensa bimai salan leya miya ro, lula tasi lalu miya bari. Bimyo ye asye dangba, tongman kan wire, shui leman ko doya jau ni, tukhu doa tangong lebo ma, tukhu re ega sari jenye de yehan bahasi bari. To yehan ma, ni na ma si de jau miya ule, mi di ikha miya doya ule misi wai, ta bahare ta liye ni thangye bari. To do ni thangye bi, chao la khan miya jare ye ka, ni ma si de yuazno yuange miya ma di lagao, ชาวตัวมีว่ามาลุมยาดีเลยก้าวทุกอย่างแห่งทางตัวอย่างบูชาสิ่งใดจะเลี้ยบ่อยหรอมาอุกิลาพี่บีโร่ตะโกนเรียกยามยาวอาทูเรียลูด้วยมันขันลูกเจ้าส่งตัวมาเลยมันได้ดังขันเวียร์เลยส่งตาพงเบบีอาช้าอาชูเชียมยาวมันต้องส่งจังเบียวสุกาลายอดเด็ดตะการะกามยาวเต้นเลยเรียกยาสกามยาวเบียวบีโร่เปียลุไลบารีอะไรอย่างงั้นอาช่วยอาพี่ต้องใจจอมยาตาสิเลยไม่รู้ขันมันติสิยาดีพี่เลยยาช่วยอาพี่เลยก้าว เอ็นดรอยด์ได้ข่าวอาพี่เลยก้าวดอเดนเต็มเว้ยนุ่นยาโบราณขนาดสิ่งที่พี่ได้เจ้าสายอยากพูดมีอะไรไปตามยานเลยแล้วลาบารูอะไรแต่นี่จะชาร์ตโอลี่สิบารีตัวนี้ท่านเนี่ยต้องงงเลยอะไรดอเดนตายอะไรสิ่งที่พี่เลยอะลูดี้ยาตัดตามยาดอทำเองเลยมีอะไรเลยก้าวเจ้าวันยังบิดอปาวเลยสิจาบารีทุสันเนี่ยอยากรู้ว่าตัวนี้ท่านเนี่ยต้องบูชาอะไรที่คุยเอามาคุดคุ้ยสิจาเจ้าอะไรกูมามีได้ตัวพ่อเอาเงินว่ามาทุเทเรตข้าจิตคู่เลยต
ก็ไม่ใช่ละเจ้าจังตัวผู้มีอย่างอะไรไปได้ไม่เอาเลยกูเรียกผู้ดูมาเว้นเข้ามาอยู่เวชีบารีที่ถ้าบุบิโอทุสานเนี่ยจังตัวกูอะไรแต่ข้าเดียร์อารมณ์ร้ายตาเรียนยามยามาแต่นักข้าเป็นแบบยาวเล่นจามีลับบาร์เนี่ยไม่มาอยู่เดียวกับทำเองเลยมีอาจามากูจะฆ่าหนีมาเปลี่ยนตัวเรศบุบิโอแล้วก็อะไรกูด้วยมาอารมณ์เสียงเนี่ยยามยามามูช่องตะเกียดอดันจีมีเอาใจอะไรเรศบุบิโอแล้วก็แต่ที่มีอาเปียบวาเลยสิเลยยา อะไรเดี๋ยวมีอะไรมาจากกันมาเปลี่ยนอะไรสิบารีรู้ไม่ดีห้องมันดีพิเศษมาห้องมันดีพิเศษทุสานตัวตัวเห็นกูใจอะไรเข้ามาไม่มีด้วยแต่พอเที่ยงมีอุปโภคด้วยดอกจะจะมีพิจารณาเจ้าอ่ะชัวโอเคแล้วดีแต่ที่มีอุปโภคในเรื่องสูบยาแล้วก็อ่ะชัวเลยมีอะไรไม่เงี้ยมาอุตส่าห์สั่งพิบิโรอุตส่าห์สั่งมาลีเน่แต่ที่สิพิบวานในเรื่องสูบยาแล้วก็พิจารณาเรื่องสิจ้ากูมาเลยทุกเกิดดูสิเนี่ยสิ แต่ในตอนนี้เนี่ยนิวอินเดียใช่ไหมสภาพนักแข่งเนี่ยเป็นแบบมวยมีสุดสุดผิวเลยแต่ชาวเซจอกแข่งสิ่งเดียวพูดจริงๆก็ต่างวิวเท่ากับจังหวะเราตลอดวิวเกล้าวิพีบารีที่นั่นไม่ยิ่งมีเอาประสบการณ์ในตัวก็ไม่มีแต่เสียดีเยอะกันเลยที่นี่มาเป็นตีส่งเงียร์แล้วเจ้าการเอาตัวเช่นมาไม่ยอมแต่จะมีพิจารณาเจ้าอาตัวบ้าชิวจ้าอย่างนี้แล้วยังไปขอเชิญพิจารณาเจ้าชุดที่จะชอบทำอะไรที่เขาเกล้า นี่อะไรเว้ยน้องเอ๋อเชื่อมาต่อไล่ลูกพี่ป้ามาแล้วเด็กข้าจี้เจ้าตาเลยมันชีวูลุสโอเรียค่ะเด็กข้าจี้อะไรเอาชีวิตหรอแต่เพื่อนเนี่ยเด็กข้าเดียวอพยพมาไล่พี่รอปู่ว่าไม่พยายามลูกพี่ว่าเลยนี่นี่นานาเจ้าเนี่ยมาเว้ยเป็นอ๋อบอกยาอาเชื่อพยายามเอาแต่จีนโยยสวยชีวาเลยพี่ยากับพี่ยากระยาเลวยาเลยกิสามูมีอะไรมันได้ไหนเนาะงวยสี่ลาวกงพงจีบวยด้วยเทวีโรอาเชื่อพยายามเชื่อเรื่องต่อพี่ลาเกียร์ไปพี่ยา เด็กข้าจี้อ่ะพยายามเลยมาเรียนพี่ว่าเรียบอ่ะพี่ยาแต่เพื่อนเราอาการดูบ่ตาพานี่อ่ะอันนี้เส้นบีโร่ลากันละแต่ลาลูกไปสิบาทเดียร์พี่ยาเอ้ยเต็งข้าราชการสุราไม่สอบพี่ยาต่อมามันลงสนามไม่โอ้เด็กข้าจี้เอ้ยแต่ยานี่พี่มาบ่กันไก่เชื่อมิสิวบีโร่ตาพยายามบุบีโร่เด็กข้าจี้ลูกพี่เรียกเขาเด็กข้าจี้อะไรแล้วเอาชีวิตเราใส่ชาลูกมือว่าพี่ยาลูกชอบได้ไหม ที่น่าอุกเกล้าเลยแต่เงาเจ้าเงาแต่ใจเป้าจ้าเกลียอภูจีเลยน้ำมาชัดดาวทำบิดอะไรบาลากันไปเลยแต่ใจของเจ้าเด็กขามารอในเวงเก็บผิวโลมองซับอยู่ในเลียเสียสังบ่มาข้างทุกคนนี้ชาวจ้าเดียวเนี่ยไม่มาเดียวแต่ทำบิดอะไรสั่งเนี่ยเอาด้วยอะไรอุกเกล้าเลยไม่มีด้วยข้าวอย่างนี้มาเป็นเส้นทางเนี่ยมาทำบิดงาบ้าตีเหล่าเขมียนไปไปเลยที่ลุงยุติลาไปบีเดียขามารอ ลงมองแกวิพิโลอภูจีเลยไม่มีไอเทมมาเต้นสาวอยู่ละแกเลยพยายามในแต่ทางมินิกาอ่ะข้างพ่อของพ่อมีรู้ตัวยังไม่หนาวมาอันนี้ไงพ่อหน้าเลยพ่อแบบยาวและในยักษ์อ่ะมันเลยตาจีเอ้พ่อพี่รอดข่อยอารมณ์เนาะที่ดีข้าตายยังไม่หนาวอภัยว่างจีเลยโอเมตาจีเอ้สาดีพี่ออกาเปลี่ยนทางสองงูจุ้ยชาวบารีที่ข้าอุกเกล้าเลยไม่มีทางนี้เลยเนี่ยมาข้างตัวยังแลมบีโรจีเลยยาว่าต่ออันเส้นสีเดียร์ล้างก้าวเมียนะเจ้าเมียนาวชาวบ้านรวยบี
ที่ลงงูในลูกมาบีเดียวดีกาจีเมียนเมียนเล่าบ้าลูกไม่ไรยาเกิดซ้ำสิบ่าวพี่อาแต่เป็นเราไล่ปูบ้าไม่ลูกเปลี่ยนเช่าบ้าเลยที่เขาอุกิลาเลยไม่มีอันนี้น่าเอาจีบีหรอกเฮ้ไล่ปูราเราบ้าเอ๋ที่อาจะฆ่าจีเดียวในที่เขามาจีเดียวก็เพื่อไม่ให้เราตัวเลือดไม่ได้ค่ะสิบ่าวพี่อาเสียเอาเส้นตัวละบ้าอ๋อเสียซะดอกมาช้าเดียวเสียควันในประกันพี่อา เสียเอาเส้นบิดอชูเล่ไปยาเสียงพยาลูกเปลี่ยนเลยค่ะอุกิลาเลยอันนี้เงี้ยเจ้าอยู่ลาบิโรเสียซะมาช้าบ้านเราตะกาจีเอข้างจีโอเลยเปลี่ยนไปท่าไรบ้าลูกสุริยาตะกาจีเลยเนี่ยมาท่าบิโรโอ้กูรู้ว่าเลยเสียเอาเดี๋ยวไหมเกิดซ้ำมาสิบ่าวลูกเปลี่ยนบิโรเปลี่ยนสุสุเนี่ยเสียเอากูเส้นตัวเลยยาอุกิลาจะพาเรตาลีพูนหาเรื่องข้างจีนี่มาเจียเข้าไปเลยลีอาเลยจะเข็นวันท่าปูบิโรได้แค่ละเจ้า เจ้ามาช้าทารีเขาเองพม่าทอนี่ทารีพยายามในมีอย่างอ่ะไม่ต้องไม่ดูพี่ก้าประจามีเงินตัวเรามีแค่ตัวชินีไปเลยอุกิลาเลยตะโกนร้องโซเชียลมีเดียงอ่ะเส้นบิดอเจ้าละเนี่ยไม่มีอันไหนเอาตัวละก้าแล้วเวลาอยากเอาตัวละก้าไม่มีอะไรมาพูนทารีเขาจีเอาตัวละก้าป้าเวนเจียวละก้าจีมีไปเลยเลียเลยจะเข็นวันท่าปูบิดอเปลี่ยนทารีลูกมาเทียร์เลยอ่ะเอาไว้มาคุยอุดันตะคู่ใจอะไรเนี่ยอุกิลามา จะเข็นวันท่าปูบิดอเจ้าอย่างนั้นบีลูโรมีดีเจ้าอย่างไหนข้ามยามาอาตันผิวเจียมีมีเอโกอาดัสีฮะเจ้าอุกิลาเลยตะกาจีเฮ้ตะกาจีโซบิดอหน้าใจมีอ้อเฮบิดอเข้าไปไม่เลยประตูมาทุบพ่อมีอาบ่าวอันนี้ป่าวเจียสิเต็งใช้กูมีอามาเปลี่ยนบิดอเป็ดเดียร์ยายลาเร่มีมีอาตันอุดาจ้าอาบ่าวเลยโทรน่าอุดพันตะกาจีโซบิดอแต่ที่อาเจียนขอบยานเอค่ะอุกิลามาเจ้าลงลาดีพี่ลู อาจารย์มีเราตัวเองยังเพลียสิบารีถ้าพี่แม่ขวาต่อเนี่ยเลยมีดีตั้งกูมีอาจารย์รู้เปล่าเจ้ายังต้องรู้เพื่อเขาเนี่ยยามยาวมาจ้ามาจ้าท่านมันจีรุเร่ศึกษาหนาชี้เจียรู้รู้ยังธรรมดาเพื่อใดพูนาร์เอเขาจะพันเปลี่ยนจีมีเบียร์อะเขาอาจจะพี่วิ่งเล่าด่าเรื่องเทมายาบารีที่นั่นดอกเจ้ามองมาอาจารย์มีมีเรื่องที่เขาจีอาเล่าเรื่องเล่าเวลาบีอุกิลาเอ็มนาบอดู เขาเนี่ยมาพูดแบบนี้รู้สึกมีดอกจ้าละบารีที่เขาอุกิลามาอาจารย์ไม่ได้ยอมเจ้าอย่างเลี้ยงชีวิตพี่ได้เจ้าแต่สมเด็จยามเนี่ยอาจารย์มาพูดในนวเวนับผู้มาช่วยมีอาจารย์พ่อเจ้าเลยไม่มีเอวเข้ามาเลยเป้าเหล่าจีวีตัวพี่ถึงเกิดมาเทียบารีที่รู้มีสิ่งนี้เนาะผู้พูดอะไรพักก็เขาเนี่ยมาจะพี่ไปทัวร์ละบีแต่ขณะมีอาจารย์เข้ามาชาวจีนพักบ้าเทียนช้าสวดทัวร์ละบารีอุกิลาเลยจะตีตีวิดอมาเติมมาเล่าเสร็จจีนเลยยา นายอยู่เปลี่ยนทวีสเปนอยู่พายาชาดาร์เรวาดอเซนซีเรลูดีกามาเขาด้วยเนี่ยนี่ตะโกนลงทลาบีพ่อจีอุกิลาเอเลมิโอแลนด์พันเนตเดนจ้าสวาพิญญาบารีที่เชมาอุกิลากะมิมิเอเชมาซีเอเขาเนี่ยมาล้างกองจีอามิมิเอเลมิโอตะอาโกนี่ทาราพิดาเจ้าเจ้าลงลาดีพิบีตรีเลมิมิโอกะเจ้ามิโมเลจ้าตัวบารีล้างกองจีอาเลมันลดเดวันเนสละบีดอพิญญาเลียอุกิลาเอเมลงมีมา อภิเษกปอดทะลุมาแต่ยุทธลาเรตายาพิญญาเลียชีวีน้องสาวมาอุกิลาเลยแต่พี่พี่เปลี่ยนคุยตัวชาวบารีที่น้องมารอล้างกองจีอาเสียเอามาจะเข็นว่าเส้นตัวเรียพูดจีเนตุยบีไม่มีหัวท่าเรวิสามยาวเล่เลวิสิงาน้าอูดาอุกิลาเอจังสีเอาตัวชาวบารีอภูจีอาเลยไม่มีหันสองบิดอเวทาเรสเปนบ่หน้าขามวยมียาวชกาช่องดูกูเรียมาทากีบิดอแต่ขณะเจ้ามาเป็นแต่ลิเซ่เหวี่ยงเปลี่ยนตัวบารี ที่ลุงมิวส์บิดอตัวชายมาเดียวกันนี่บีเป็นอะไรฮีปุ่นตัวโตมอตัวบิดาลุไม่เลยยาหม่อมเป็นนิบามลาเกย์เขาเนี่ยมาตั้งนานอีแล้วดังอ้างบิดอเนียร์อะไรเฮ้ที่เขาอ่ะรอแล้วซาโตมิวส์ตีราบาเบกย์แล้วซาตัดดอกกูรอมีอะไรที่มาลาโคบิดอพงจีอย่างสาวเนียวบิดอชัวร์เรียกเขามาลีเดียวเนี่ยเลยยานี่ตัวเนี่ยเขามาลีอะไรยานี่มาลาตัวเนี่ย อีกเว้ยประตูเนี่ยเป็นยานี่เนี่ยเจมจีบ่าวทุกสาวเป็นยานี่ปีดาบ่าวเว้ยเจ้าเอามาเลยคูดคูสิลีรอแล้วเราพูดว่าเอ็มแต่อาการเดนี่อ่ะเว้ยเทงาเราบีรอเข้ามาเลี้ยวช่างงงเราบีเอาเข้าขันตัวเร่บุ้มเองที่รู้เนี่ยมีอะไรมาจามีเอ็งเลยมีมาตัดเส้นสามยานี่มาพงจีอุกิลาเอลางูปีมิโอแกงโอ้ยยาสีเต็งใช้เสียจะสาวมาด้วยเสียเจ้าตู้เย็นนี่มาเลยป่วยนี่เด็กเขาจีตัวลงด้วยยาเรียบีเจ้าเอามาสีเดียมีได้เลย
ลูกสาวมีอาชีพเพื่อเวียนชาและขนาดชีวิตอ่ะเทม่าแต่ส่งเดียร์ลีเลนในปีสี่มีอายุสองตัวและขนาดชีเจ้าไปเลยมีอ่ะทูทูซันในอเมริกาอุกิลาเตยส่งยาบงูไล่แหล่งชาวพื้นส่งสันเลียชีเจ้ามีด้วยมีเจ้าอาบารีโอเคปะครับมีอ่ะขอรบมีอาเป็นนักเข้าใจเลยด้วยทูเบจูเดชีบารีน้องเรียนมาเลยแสดงก้าวเดียวเดินสายไปต่อมาพิจารณา subscribe ในบีสามมีอาเป็นนักเข้าใจบ้างรูปยาใจในนอกจากไรบารีเจสุมีอาให้จะมาเลยครับมีอ่ะ